안녕하세요. 안녕하세요. 네, 감사합니다. 이제 애기들이구나. 단 한 가구만 살고 있습니다. 일도 오셔서 몸들도 오셔. 근데 고구마가 인원수보다 좀 부족하겠네. 안녕. 아, 나눠 먹는 재미가 있어. 나눠 먹는. 치아. 우와. 우래. 설곡을 누비느라 밥 먹을 생각도 못했네요. 정말 맛있는데요? 꿀맛인데요? 꿀이 들었어. 꿀이네요, 꿀. 네, 진짜 맛있어요. 너무 맛있어요. 이게 마음이 선한 사람이 먹으면 더 맛있는 거예요. 아, 너무 맛있네. 주인장의 따뜻한 마음에 추위에 얼었던 몸이 사르르 녹습니다. 이맘때 마을에서는 메주 만드는 일이 가장 큰 일. 긴 겨울 보내는 양식이죠. 길손 소식에 서둘러 나온 어머니. 밤 같기도 하고 옥수수 같기도 하고. 지금 안에는 엄청 뜨끈뜨끈하네. 힘센 사람들이 꽉꽉 밟고 나서 안 터지겠어. 잘한다, 잘해. 어, 따끈따끈. 아유, 막 진짜 잘 무너지네, 잘 벗어지네. 아이고, 고구마 하나 얻어먹고 도대체 이게 뭔지 모르겠네. 그것도 일이라고 뭐, 고구마 하나 얻어먹고. 고구마 하나밖에 못 먹었단 말이야. 일을 다 해고 달라 그래, 일을 다 하고. 예, 예, 어머니. 일하다 말고 고구마 파래, 어머니. 각설탕이다. 우와. 우와, 이쁘다. 도시에서 나고 자란 이들 눈엔 네모 반듯한 시골 메주가 신기한 모양. 와, 메주 같아. 뭘 만들어? 눈사람. 가 엄마 보여달래. 가 엄마 보여달래. 메주 하나로 상상력이 뭉게뭉게 피어납니다. 이게 몇 년 만에 온 것 같으네. 눈 오는 날 집에 찾아온 길손을 그냥 보낼 순 없죠. 된장찌개 맛있게 지져주려고. 저 매주 만든 거 도와주셔서요? 네, 네, 네. 도와준 거 많아요. 추운 겨울이면 사람 발길 끊기는 오지 마을. 먼 길 찾아온 이들을 위해 정성을 담았습니다. 죄다 풀입니다. 염소밥상. 우리는 그냥 그렇거니 하고 먹는데 또 외지에서 오신 분들 이게 좋다고 그러고 드시네. 항상 난 그분들한테 죄송해. 미안하고. 참 귀하게 오셨는데 이렇게 풀만 대접해가지고. 다 다른 나물이라고 그러셨는데. 다 다른 거지. 진짜 신기하다. 다 다른 거야. 다 다른 거. 번드레. 번드레. 요거는 저 뭐야. 진나물. 뒷거니. 나물치. 나물치. 요 맷싹. 맷싹. 야. 어머니의 기절이 모두 여기에 있습니다. 열심히 메주를 빚었더니 배가 고파. 비비면서 침 나와. 청정 오지에서 맛보는 산채 비빔밥. 맛은 어떨까요? 같이 놀지 마. 이게 고기가 없어도 버섯에서 고기 맛이 나요. 부장밥 풍경. 아, 분명 진짜. 그림을 보면서 밥을 먹는 것 같아요. 그림이야? 응. 밥 한번 먹고 반찬으로 그림 보고 진짜 더 맛있어요. 자꾸만 시선을 붙잡는 풍경. 우리가 꿈꿨던 계절의 모습입니다. 도시의 일상과 떨어져 산속 깊숙한 곳에서 보내는 하루. 누구나 올 순 있어도 아무나 오지는 않는 곳이죠. 오, 포도독 포도독 소리. 와, 올해도 듣네요. 드디어 여기서 듣네요, 이 소리를. 이들이 향한 곳은 좋겠다. 호수를 마주한 수동 분교. 몇 년 전 폐교된 뒤 생태 체험장으로 다시 태어났습니다. 이게 도착지예요? 네, 여기가 도착지입니다. 여기서 주무신다고요? 네, 여기서 잘 겁니다. 다른 수경기에 비하면 739 호텔인데? 그렇죠. 경치 보세요.
진짜 어디서 이런 데서 잠을 자고 오겠습니까? 첩첩산중 오지. 밤사이 기온이 영하로 뚝 떨어지는 만큼 무엇보다 보온이 가장 중요합니다. 침낭을 피면 안 되잖아요, 그렇죠? 좀 더 이 안에서 있을 거잖아요. 아니야, 바깥에서 하기로 했잖아요. 아, 어, 이런 식으로 잡니다. 잠이 잘 오나요? 어, 그럼요. 이렇게 냉기를 막아주는 에어매트, 그리고 이제 저희 체온을 보호해주는 침낭, 그리고 요즘은 약간의 발열을 해주는 발열 매트가 따로 있습니다. 행복하세요? 너무 행복합니다. 그건 사실입니다. 재밌다! 돌 있어! 안 나가는데? 해 떨어지기 전에 부지런히 추억을 만듭니다. 겨울도 짧은데 빨리 타고 빨리 즐겨야지. 이 계절이 지나면 설국의 추억으로 또 1년 버티겠죠. 아마 너? 아우 아파. 운전도 적시고. 향긋한 커피 한 잔이 주는 여유 한 모금. 겨울 캠핑의 달콤한 낭만을 어찌 잊을까요? 그래서 진짜 겨울을 찾으러 여기까지 온 겁니다. 겨울이 끝난 게 아니라 다시 겨울의 초입에 온 것 같아. 그 느낌이. 요놈 잡았다. 그렇지. 겨울 요놈 잡았다 그냥. 아주 좋았어. 산 넘고 물 건넜죠. 그 끝에서 만난 우리가 사랑한 계절. 꿈처럼 신비로웠던 설국의 하루가 저물어갑니다. 원래는 겨울이 조금 아쉽습니다. 더 올질 않은 게 아쉬워서 이게 넘어져 있는 걸 심어. 상대편을 생각하면 행복해. 내가 배가 불러해. 마음을 내려놓자. 그래야 슬픔이 적어진다 이 말이지. 가지 마라 겨울아.